행복해 행복해 눈앞에 나를 반기는 수많은 사람들과 상쾌하다 못해 모조리 마시고 싶을 만큼 맑은 공기 몽땅 마시고 오늘은 취해야지 공기를 한 움큼 마시는 순간 이 티 같은 손가락들이 공기를 비집고 들어온다 손톱 끝으로 전하는 사람들의 말이 눈을 통해 심장에 닿는 이 기분 엄마 앞에서 처음 거짓말을 내뱉고 들길까 두려워하며 조마조마했던 그 심장박동인지 좋아하는 이성에게 말을 걸고 싶어 수많은 상황을 상상하며 기대했던 그 심장박동인지 몰라 공기와 뒤섞여 온몸이 중독된다 더 더 더 내 손가락도 공기를 비집고 모닥불 타는 소리로 화답한다 내일도 모레도 이렇게 숨 쉬며 살고 싶어 이 파티가 끊임없이 이어지기를 더 더 상쾌하다 못해 모조리 마시고 싶을 만큼 맑은 공기 더 더 눈앞에 나를 반기는 수많은 사람들과 더 더 더 더 행복해 그리고 어떻게 혼자